ಎಲ್ಲೋರ್ಕಿ ಏಸು ದೇವುಟಿ ಬೆದೆರ್ತೆ ವಂದನಾಕು నేంటే దేవుటి వాగ్దానం. అత్కు దేవుడు మన పొర్రో ఓని ప్రేమ తిని తోపిసును బేలా ఇత్కు మనడింక పాపతు మందంగానే యేసుదేవుడు మనసేంక డొల్లెత్తో. రోమీలికిన పుస్తకము 5వ అధ్యాయము 8వ వచనము. ప్రార్థన. ఏసయ్య నీకు వందనకయ్యా. ಇದ್ದ ಪ್ರಭಾ ನಿಮ್ಮ ఇంకా ప్రేమిసోరు మత్త దేవుటిని పాప నుండి విడిపిస్తున్నది నిమ్మే, నడిపిస్తున్నది నిమ్మే అయ్యా. యుద్ధ ప్రభా మా శంక డొల్లంజి గిరుడ్డి త్యాత్త దేవుటిని గనక నీ పిల్లాన్ని కాలికి నగ్గవాసి నీ పిల్లనగా మారి ఆఖరితే దాకా నీ పిల్లనగానే నడతన భాగ్యత నియమించుడు. ఈ మాట అంతా ఏసేపు ఎదెత్తి తలకొరిమినం తండ్రి. ఆమెన్.